హలో అండి, వెల్కమ్ టు మై ఛానల్ సింధు ఎస్పీ. ఏం పార్సల్ వచ్చిందో చూడాలనున్నా, నాకు చూడాలని ఉందన్నమాట. నేను చూసేస్తాను మీతో పాటు. ఏమన్నా ట్రైప్యాడ్ అనేది ఖరాబ్ అయిందండి, అందుకని ఈ ట్రైప్యాడ్ తెప్పించాను. ఇప్పుడు ఎలా ఉందనేది చూసేద్దామండి. ఈ ట్రైప్యాడ్ అయితే చాలా బాగుందండి, క్వాలిటీ కూడా చాలా బాగుంది. ఫస్ట్ నేను తెప్పించిన దానికన్నా ఈ క్వాలిటీ చాలా బాగుంది. ఒకటి ఏంటంటే ఇది మాత్రమే కొద్దిగా మామూలుగా ఉందన్నమాట. ఇది మొత్తం వచ్చేసి అయితే చాలా బాగుంది. ఓకే అండి, ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ వస్తుందండి. థ్యాంక్ యూ అండి.
దీనికోసం అయితే ఒకటి వచ్చిందండి, ఒక కవర్ కూడా వచ్చింది దీనికి.